మూర్ఛ చాలా వరకు చిన్న వయసులోనే మొదలవుతుంటుంది. కానీ ఇది జీవితంలో ఎప్పుడైనా తలెత్తొచ్చు. కొందరికి 60 ఏళ్ల తర్వాత తొలిసారిగా వస్తుంటుంది. అందుకే దీన్ని మొదలయ్యే మూర్ఛగా భావిస్తుంటారు. పక్షవాతం, అధిక రక్తపోటు, మెదడులో కణితి వంటి రకరకాల అంశాలు దీనికి దోహదం చేస్తుంటాయి. అయితే గురకను తక్కువగా తీసుకోవటానికి వీల్లేదని తాజా అధ్యయనం పేర్కొంటోంది. 60 ఏళ్ల తర్వాత తొలిసారి మూర్ఛ రావడానికి నిద్రపోతున్నప్పుడు కాసేపు శ్వాస ఆడకపోవడం, రక్తంలో ఆక్సిజన్ శాతం తగ్గటానికి సంబంధం ఉన్నట్టు తేలడమే దీనికి కారణం. నిద్రలో కొందరికి గొంతు వెనకాల భాగం వదిలై శ్వాస మార్గానికి అడ్డు తగులుతుంది. దీంతో శ్వాస ఆగుతుంది. అప్పుడు రక్తంలో ఆక్సిజన్ తగ్గటం వల్ల ఉక్కిరి బిక్కిరై బిగ్గరగా గురక పెడుతూ తిరిగి శ్వాస తీసుకుంటుంటారు. నిద్ర మత్తులో ఉండటం వల్ల ఈ విషయం మనకు తెలియదు. కానీ రాత్రంతా చాలాసార్లు ఇలా జరుగుతూనే ఉంటుంది. ఇది రకరకాల సమస్యలకు దారితీస్తుంది. వృద్ధాప్యంలో మూర్ఛకు కారణమవుతున్నట్టు ఇప్పుడు బయటపడింది. నిద్రపోతున్నప్పుడు కాసేపు శ్వాస ఆగిపోయే వారికి రెండింతలు ముప్పు పెరుగుతున్నట్టు వెల్లడైంది. అదే రక్తంలో ఆక్సిజన్ 80% కన్నా తక్కువకు పడిపోయిన వారికైతే 3 ఇంతలు ఎక్కువగా ముప్పు పొంచి ఉంటున్నట్టు తేలింది. దీర్ఘకాలంగా నిద్రలో ఆక్సిజన్ శాతం తగ్గుతూ వస్తుంటే మెదడులో మార్పులు తలెత్తే అవకాశముందని, ఇది మూర్ఛ ముప్పు పెరిగేలా చేస్తుండొచ్చని పరిశోధకులు భావిస్తున్నారు. స్లీప్ అప్నియా చికిత్స లేదా నివారణతో మూర్ఛ వచ్చే అవకాశం తగ్గుతుందో లేదో అనేది అధ్యయనంలో నిర్ధారణ కాలేదు. కానీ మూర్ఛ ముప్పును తగ్గించుకోవటానికి దీన్ని ముఖ్యమైన అంశంగా పరిగణించొచ్చని సూచిస్తోంది. నిద్ర సమస్యలు, వృద్ధాప్యంలో వచ్చే మూర్ఛకు మధ్య సంబంధాన్ని అర్థం చేసుకోవటానికి ఈ అధ్యయన ఫలితాలు తోడ్పడగలవని, మెరుగైన చికిత్సల రూపకల్పనకు దారి తీయగలవని ఆశిస్తున్నారు. వృద్ధాప్యంలో ఆరంభమయ్యే మూర్ఛ సమస్య ఇటీవలే ఎక్కువవుతోంది.